मिजोरामेर जेले मृत निपेन सिंहेर मरदेह समझे नेयनि परिवार। दिनभर चापा उत्तेजना धलाई रामप्रसादपुरे। मिजोरामे विचार विभागीय हेफाजते मृत धलाई रामप्रसादपुरेर बासिंदा अएल टैंकारेर सहचालक निपेन सिंहेर मरदेह समझे नेयनि परिवारेर लोकजन। ए निये बृहस्पतिवार दिनभर उत्तेजना बिराज करे धलाई रामप्रसादपुरे। निपेन सिंहेर मृत्युर तदन्त एवं उपयुक्त विचार प्रार्थना करेन स्थानीय लोकजन। आत्महत्या मानते नाराज निपेनेर परिवार सह स्थानीय मानुष। एदिके मिजोरामे मयनातदन्तेर पर निपेन सिंहेर मरदेह बुधवार गभीर राते प्रशासनेर काछे समझे देवा हय। एरपर ओई रातेई शिलचर मेडिकल कलेजेर मर्गे लाश पाठानो हय। बृहस्पतिवार आबार मयनातदन्तेर पर लाश मृतेर बाड़ीते एने समझे देवार प्रस्तुति नेय काछाड़ प्रशासन। सोनाई सार्केल मजिस्ट्रेट दीपंकर नाथ, अतिरिक्त पुलिस सुपार सुब्रत सेन, डीडीसी काचाड़ राजीव राय, धलाई थानार ओसि अभिजित कुमार बरुआ, सोनाई थानार ओसि हिमाक्षी नाथ, लायलापुर पेट्रोल पोस्टेर आईसी बीके सिंह विशाल पुलिस बाहिनी निये घटनास्थले हाजिर हन। तबे निपेनेर देह समझे निते अस्वीकार करेन परिवारेर सदस्य सह स्थानीय मानुष। ए समय स्थानीय लोकजन सह प्रशासनिक आधिकारिकदेर संगे आलोचनाय मिलित हन प्राक्तन विधायक डाक्टर रमीनाथ और बीजेपी नेत्री रीना सिंह प्रमुख। तादेर दाबी समझे दीते होबे जीवित निपेन के। रामप्रसादपुरे ग्रामीण सड़केर मुखे बसे पड़ेन मणिपुरी महिला संगठन मयरापाइबिर सदस्यरा। प्रशासनेर ऊर्ध्वतन आधिकारिकरा बार बार स्थानीय लोकजन और परिवारेर सदस्यदेर संगे कथा बोले ओ मृतदेह समझे दीते व्यर्थ हन। মরিবার পিছত কি ডিমান্ড আছে, মরার পিছত কিবা ডিমান্ড আছে নাকি? যাই থাকতে মানুষ বহুত আকাঙ্ক্ষা থাকে, মরিবার পিছত তো কোনো আকাঙ্ক্ষা নাই। এটা গ্রিভেন্স খুব ইয়াত অঞ্চলে মানুষ গ্রিভেন্স আছে। আমার মানুষ আমি বসাবো নোৱাৰিলো ডিউ টু তারপর প্রশাসনে এডমিনিস্ট্রেশনে ইয়াতে কথা দিছিলে যে আমি 14 দিনের মূৰত আমি ঘূৰে আনি যাই থাকা মানে আমি ঘূৰে আনি, কিন্তু ব্যর্থতার ফলত ডিউ টু ফেইলার এই দুটা মানুষ আমি হেরাইছো। আমার ডিমান্ড এটাই, যেবিলাক মানুষ মারিছে এইবিলাক মানুষ এতিয়ালৈকে মোৰ চেহেৰা দেখা নাই। আমি আমাৰ আসাম গভর্নমেন্টের ওচৰত এইটো আমি জনগণৰ ফালৰ পৰা এইটো অনুৰোধ জনাম যে অতি সোনকালে কালপিটবিলাক এৰেষ্ট কৰিব লাগে, নাম্বাৰ 1। নাম্বাৰ 2, জয়েন্ট অপারেশন কৰক। আমাৰ ডিজিপি সাহেব আছে, তাতেও আছে মিজোরাম সিএম আসাম সিএম মিলি হায়াৰ লেভেল এনকোয়ারি কৰি পুলিচ এনকোয়ারি কৰি কালপিট এৰেষ্ট কৰিব লাগে। 2 নম্বৰ কথাটো হৈছে নিরাপত্তা আমাক দিব লাগিব। এইবিলাক ঘটনা ইয়াতে পুলিশের গ্যারেন্টি নাই। পুলিশও মরিছে, যোৱা বছর 6জন ঢুকালে, কোনো রিজন না আছিল। এইবারও তেওঁলোকে ঢুকালে, কোনো রিজন না আছিল। আমার ডিমান্ড এইটোই, অহা দিনত আমি ডক্টর রুমিনাথ যাওঁতে মোৰ কি গ্যারেন্টি আছে? নর্মেল মানুষ কি গ্যারেন্টি থাকিব? যার দূর আমি গ্যারেন্টি বিচাৰোঁ, সুরক্ষা বিচাৰোঁ। এই আমার অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ ফালৰ পৰা মই ভাবোঁ যে তেখেতে এটা ভাল পদক্ষেপ ল'ব, যাৰ নেতৃত্বত যাতে আমাৰ এইটো সমাধান হয়। আচ্ছা, আমি দেখি থাকো মিজোরামত মানে প্রায় এনেকা ঘটনা হয়ে থাকে, বরাকর মানুষ বা নন মিজো মানুষের উপর অত্যাচার চলি থাকে। এই মানে সরকারে আজিলৈকে এনেকা কিবা সুরক্ষা দিয়া নাই, এইটো লৈ কি কব আপনি? মই এইটো ভাবো যে এনকাউন্টার চলি আছে। এইবিলাক ঘটনাত এনকাউন্টার কি নকৰে? এনকাউন্টার যদি অসমত চলি আছে, এইবিলাক ঘটনাত এনকাউন্টার কৰিব লাগে। আৰু এটা কথা হৈছে যে এইটো বাছ কাটিবলৈ ইয়াতে বৰ্ডাৰ আছে লাইলাপুলৰ আগত, দুখীয়া মানুষ যেতিয়া বাছ কাটিবলৈ হৈছে এটা ঘটনা তাক মাৰি পেলাইছে, এইটো কোনো বিচাৰ নহয়। এনেকা বহুত কেস থানাত আছে, এইবিলাক কেস এনকোয়ারি কৰি হায়াৰ লেভেল এনকোয়ারি কৰি তেওঁলোকে মিজোরাম চৰকাৰৰ লগত কথা পাতি এটা ব্যৱস্থা কৰিব লাগে। আৰু আমিতো উইদিন ইণ্ডিয়া আছোঁ, এইটোতো আমেৰিকা লণ্ডন নহয়। যদি ইণ্ডিয়ান কনষ্টিটিউশ্যন সংবিধান যদি ইয়াতে থাকে, মিজোৰামো সেই সংবিধান থাকিব লাগিব। আমিতো বেলেগ না, আমিতো ভাৰতৰ মানুহ ভাই, অসমৰ মানুহ, তেওঁলোকে মিজোৰামৰ মানুহ। এইটো তেওঁলোকে কথা পাতিছিলে অমিত শ্বাহৰ নেতৃত্বত, মই দেখিছোঁ ফেচবুকত মুখ্যমন্ত্ৰী মিলি নাজানো কি কথা পাতিলে। মই ভাবোঁ যে সিরিয়াসলি কথা পাতি এইটো ব্যৱস্থা ল'ব লাগে। এই চ্যানেলটি অবশ্যই সাবস্ক্রাইব করবেন এবং আমাদেরকে উৎসাহিত করবেন লাইক ও শেয়ারের মাধ্যমে।